행복한 왕자 오스카 와일드. 도시가 한눈에 내려다 보이는 높다랗고 둥근 기둥 위에 행복한 왕자의 동상이 서 있었다. 왕자의 온몸은 금박으로 덮여 있었고 두 눈은 빛나는 사파이어였으며 옆에 차고 있는 칼자루에는 큼직한 붉은 루비가 박혀 있었다. 그 모습이 너무나도 아름다워 왕자를 보는 사람은 누구라도 감탄하지 않을 수 없었다. 어떤 시의원은 시를 외우듯 이렇게 읊조렸다. 아, 물찬 제비처럼 멋지도다. 자기의 예술적인 취향이 대단하다는 것을 자랑하기 위해서였다. 하지만 곧 주위의 눈치를 살피며 작은 목소리로 덧붙였다. 별로 쓸모있는 것은 못되지만. 사람들이 자신을 실용적이지 못하고 낭만적이기만 한 의원이라고 욕할까봐 그랬던 것이다. 어머니들은 아이가 때를 쓸 때면 행복한 왕자를 가리키며 이렇게 말하곤 했다. 이 녀석아, 저 행복한 왕자님을 봐라. 왕자님이 어디 한 번이라도 울고 떼쓰시더냐? 어떤 시리에 빠진 사내는 멋진 왕자의 동상을 물끄러미 바라보며 말했다. 아, 이 세상에 저토록 행복한 사람이 있다니 위안이 되는구나. 주홍색 외투를 입은 고아원의 어린이들이 성당에서 나오며 떠들었다. 와, 왕자님은 천사 같아! 그러자 수학 선생님이 물었다. 너희는 천사가 어떻게 생겼는지 아니? 한 번도 본 적이 없을 텐데. 봤어요, 꿈속에서요. 이렇게 대답하며 아이들은 까르르 웃었다. 아이들의 꿈 같은 것은 믿지 않는 선생님은 얼굴을 무섭게 찡그렸다. 어느 날 밤 작은 제비 한 마리가 그 도시 위를 날고 있었다. 다른 친구들은 6주 전에 이미 모두 이집트로 떠났지만 이 제비는 아름다운 갈대와 사랑에 빠져서 뒤처진 것이다. 지난 봄에 커다란 노랑나비를 쫓아 강 위를 날다가 갈대의 나긋나긋한 허리를 보고 좋아진 제비가 말을 한 것이 사랑의 시작이었다. 당신을 사랑해도 될까요? 제비가 묻자 갈대는 수줍게 고개를 까닥거렸다. 제비는 여름 내내 갈대 주변을 날아다녔다. 강 위를 날며 날개 끝으로 강의 수면을 스쳐서 은색 잔물결을 일으키며 갈대를 즐겁게 해주었다. 갈대를 사랑하다니 바보 같은 짓이지 뭐야. 다른 제비들은 옆에서 수군거렸다. 갈대는 무일 뿐인데다 귀찮게 구는 친척들만 너무 많단 말이야. 아닌 게 아니라 그 갈대 주변은 온통 갈대밭이었다. 어느덧 가을이 오고 동료 제비들은 모두 날아갔다. 친구들이 모두 날아가 버리자 제비는 조금 외로워졌고 그토록 사랑했던 갈대에게도 실증이 나기 시작했다. 갈대는 나랑 말도 하지 않는걸. 어쩌면 그녀는 바람둥이일지도 몰라. 매일 바람하고만 노닥거리잖아. 제비가 그렇게 생각하는 것도 무리는 아니었다. 바람이 불 때마다 갈대는 항상 부드럽게 무릎을 굽혀 바람에게 인사했기 때문이다. 그녀가 가정적인 여자이긴 해. 하지만 나는 여행을 사랑하는 남자라고. 나랑 결혼하는 여자도 여행을 좋아하지 않으면 곤란해. 나랑 같이 멀리 떠나지 않을래요? 마침내 제비가 갈대에게 물었다. 하지만 갈대는 고개를 저었다. 그녀는 집이 너무 좋은 것이다. 당신은 나를 사랑하지 않은 거군요. 알겠어요. 나는 이제 피라미드가 있는 나라로 떠나요. 안녕. 제비는 이렇게 갈대에게 소리치고 강가를 떠났다. 하루 내내 날갯짓을 한 제비는 저녁 무렵 이 도시에 도착했다.
어디서 밤을 보내야 하나? 시내에 묵을 곳이 있으면 좋을 텐데. 그때 제비는 행복한 왕자의 동상을 보았다. 좋아, 저기서 자야겠다. 제비는 왕자의 발 사이에 자리를 잡으며 말했다. 공기도 잘 통하고 안성맞춤이야. 게다가 황금으로 된 침대다. 제비는 주위를 둘러보며 잠잘 준비를 했다. 그러고는 막 머리를 날개짓 사이에 묻는 순간 커다란 물방울 하나가 떨어졌다. 아, 이게 뭐람? 하늘도 맑고 구름 한 점 없는데 비가 오는 건가? 이상하네. 제비는 물을 털어냈다. 그리고 다시 얼굴을 날개에 묻으려는 순간 또다시 물방울이 떨어졌다. 아이 차가워. 동상 밑에 있는데도 비를 피할 수 없다니. 다른 곳을 찾아봐야겠어. 하지만 제비가 날개를 펴기도 전에 물방울 하나가 또 떨어졌다. 제비는 머리를 들어 위를 올려다보았다. 동상의 아름다운 푸른 눈에 가득 고였다가 황금빛 뺨을 타고 흘러내리는 맑은 눈물이 보였다. 왕자의 아름다운 얼굴과 눈물은 달빛을 받아 보석처럼 빛났다. 그 얼굴을 본 제비의 마음이 슬퍼졌다. 당신은 누구세요? 나는 행복한 왕자란다. 그런데 왜 울고 계세요? 덕분에 흠뻑 젖었잖아요. 내가 살아서 인간의 심장을 가지고 있을 때는 눈물이 무엇인지도 몰랐단다. 나는 즐겁고 평안한 궁전에서 평생을 보냈어. 낮에는 정원에서 친구들과 함께 놀고 저녁이면 성대한 연회를 열어 즐겁게 춤을 추곤 했지. 높은 담장이 궁전을 둘러싸고 있어서 밖이 보이지도 않았지만 나 자신도 그 너머에 무엇이 있는지 생각해 본 적이 없었어. 부족할 것 없이 너무나 행복했기 때문이지. 궁정에서 일하는 사람들은 나를 행복한 왕자라고 불렀단다. 만일 즐거움이 행복이라면 나는 행복했었어. 그렇게 살다가 죽자 신하들은 나를 이렇게 높은 곳에 세워놓았지. 그 후 나는 이 도시의 슬픈 일, 괴로운 일, 추한 일들을 빠짐없이 다 볼 수 있게 되었어. 이제야 나는 세상이 이렇게 슬픈 곳이라는 것을 알았지. 그래서 심장이 나부로 만들어졌지만 매일매일 괴로움 때문에 울지 않을 수가 없구나. 왕자는 부드러운 목소리로 이렇게 덧붙였다. 제비야, 내 부탁 하나만 들어주련? 뭔데요? 저쪽 멀리 좁은 골목길에 가난한 집이 있어. 창문을 열어놓아 집안이 다 보이는구나. 얼굴이 마르고 창백한 한 여자가 식탁에 앉아 바느질을 하고 있단다. 손은 온통 바늘에 찔린 자국에 굳은 살투성이야. 재봉사인 그 여자는 지금 비단의 열대지방이 커다랗고 눈부신 꽃을 수놓고 있어. 여왕님의 제일 높은 시녀가 무도회에서 입을 옷이야. 방 한 구석에 놓인 침대에는 조그만 사내 아이가 아파서 누워있어. 열이 높아 뒤척거리면서 시원한 오렌지를 먹고 싶어해. 하지만 그녀가 아이에게 먹일 것은 물밖에 없어. 그래서 아이는 지금 울고 있단다. 제비야, 제비야, 나를 위해 내 칼자루에 박힌 루비를 떼어 저 집에 가져다 주지 않겠니? 나는 두 발이 기둥에 붙어 있어 옴짝달싹 할 수가 없구나. 그러자 제비가 대답했다. 친구들이 저를 기다리고 있어요. 지금쯤 날강 위를 날면서 커다란 연꽃과 이야기하고 있을 거예요. 얼마 후면 위대한 왕의 무덤으로 잠을 자러 갈 거예요. 위대한 왕은 색칠한 멋진 관 속에 누워 있어요. 갖가지 향료를 바른 몸은 노란 붕대로 칭칭 감싸여 있지요. 목에는 연녹색 비치 목걸이를 걸고요.
그리고 시든 나무 잎사귀 같은 손이 붕대사 아래로 삐죽 나와 있어요. 제비야, 제비야, 작은 제비야. 하룻밤만 내 심부름을 해줄 수 없겠니? 저 아픈 아이와 마음 아파하는 저 어머니 모습을 차마 볼 수가 없구나. 저는 아이를 싫어해요. 지난 여름 제가 강가에 있을 때 심술궂은 아이들이 제게 돌을 던졌어요. 물론 맞지는 않았지요. 우리 제비들이 그렇게 어설프지는 않거든요. 게다가 제가 얼마나 몸이 재빠른데요. 제비는 이렇게 말했지만 마음이 편치 않았다. 그러다가 슬픈 얼굴을 하고 있는 왕자의 얼굴을 보고는 그만 마음이 흔들리고 말았다. 알겠어요. 하룻밤만 왕자님의 심부름을 해줄게요. 제비는 왕자의 몸으로 날아올라 칼자루를 콕콕 쪼아 커다란 루비를 빼냈다. 그러고는 루비를 입에 물고 왕자가 말한 골목길로 날아갔다. 가난한 집에 도착한 제비는 안을 들여다보았다. 아이는 여전히 몸을 뒤척거리고 있었고 아이 어머니는 피곤한지 잠들어 있었다. 제비는 물고 있던 루비를 어머니의 골무 옆에 살짝 놓아두고는 아이에게로 가서 날개로 시원하게 부채질을 해주었다. 아이 시원해. 이제 병이 나을 것 같아. 아이는 이렇게 중얼거리면서 단잠에 빠져들었다. 제비는 왕자에게 가서 자기가 한 일을 말해주었다. 그런데 이상해요. 이렇게 추운 밤인데 제 마음이 왜 이렇게 따뜻한 걸까요? 제비가 물었다. 그건 내가 좋은 일을 했기 때문이란다. 왕자가 대답했다. 제비는 그 말에 대해 좀 더 생각해 보려 했지만 금세 잠에 빠져들었다. 제비는 뭔가를 깊이 생각하려 할 때면 언제나 잠이 먼저 쏟아졌다. 날이 밝자 제비는 강으로 가서 몸을 씻었다. 한 조류학자가 다리를 지나가다가 제비를 보고는 깜짝 놀라며 말했다. 이런 추운 날씨에 제비가 아직 있다니? 정말 신기한 일이야. 그러고는 이 현상을 설명하는 긴 글을 써서 신문에 기고 있다. 이 글은 사람들의 관심을 불러일으켰지만 너무 어려워서 아무도 제대로 이해할 수 없었다. 오늘 밤엔 꼭 이집트로 출발할 거야. 제비는 혼자 다짐했다. 그러고는 낮 동안에 멋진 비행 솜씨를 뽐내며 도시의 기념비와 괴 첩탑들을 구경하고 다녔다. 어디를 가나 참새들은 어머 어머 너무 멋져 하며 제비에게 찬사를 던졌다. 제비는 기분이 좋았다. 그날 밤 달이 뜨자 제비는 왕자에게 가서 인사했다. 왕자님, 작별 인사를 하러 왔어요. 오늘 밤 저는 이집트로 떠나요. 그러자 왕자가 말했다. 제비야, 하룻밤만 더 내 곁에 있어주면 안 되겠니? 친구들이 이집트에서 절 기다리고 있어요. 내일이면 친구들은 나일강 상류의 두 번째 폭포까지 날아갈 거예요. 그곳에는 무성한 수풀 아래에 하마가 잠자고 있고 커다란 화강암 의자에는 memnon 신이 앉아 있어요. 그 신은 밤새 별들을 바라보고 있다가 샛별이 반짝이기 시작하면 천둥처럼 커다란 소리를 한번 지르고는 또 잠잠해져요. 한낮에는 누런 사자들이 어슬렁어슬렁 물을 마시러 강가로 와요. 파란 에메랄드 같은 눈을 부릅뜨면서 으르렁 소리를 내면 폭포 소리보다도 더 우렁차다니까요. 왕자가 말했다. 제비야, 작은 제비야. 이 도시 저 멀리 지붕 밑 다락방에 한 젊은이가 산단다. 다갈색 곱슬머리에 입술은 석류보다도 더 붉고 눈은 꿈꾸듯이 잔잔히 빛나는 젊은이야. 책상에는 종이가 흩어져 있고 한 구석에는 시든 제비꽃 한 다발이 꽃병에 담겨 있구나. 청년은 극장 감독에게서 청탁받은 대본을 쓰고 있는 중이야. 하지만
너무 춥고 배가 고파서 손가락을 움직일 기운이 없단다. 불도 떼지 못하고 오랫동안 제대로 먹지도 못했거든. 마음씨 착한 제비가 말했다. 알겠어요. 딱 하루만 더 머물겠어요. 루비를 또 가져다 주면 되나요? 아, 이제 루비는 더 이상 없단다. 남은 것은 내 두 눈뿐이야. 1000년 전에 인도에서 가져온 아주 진귀한 사파이어로 되어 있지. 하나를 뽑아서 그 청년에게 가져다 주렴. 왕자님, 전 그럴 수 없어요. 제비는 울기 시작했다. 제비야, 착한 제비야, 내 말대로 해주렴. 제비는 할 수 없이 왕자의 눈을 뽑아 청년이 살고 있는 다락방으로 날아갔다. 그리고 지붕에 난 구멍을 통해 날쌔게 안으로 들어가서 시든 제비꽃 위에 사파이어를 살짝 떨어뜨렸다. 청년은 두 손으로 얼굴을 감싸지고 있느라 제비가 들어온 줄도 모르고 있었다. 그러다가 우연히 고개를 들고 제비꽃 위에서 반짝이는 사파이어를 보았다. 누군가 내 작품을 좋아하는 사람이 몰래 가져다 놓고 간 것이 틀림없어. 아, 이제 나는 월금고를 쓸 수 있게 되었어. 젊은이는 기쁜 목소리로 외쳤다. 다음날 제비는 항구로 날아가 선원들이 일하는 모습을 보았다. 선원들은 영차 영차 하고 소리치며 함께 커다란 상자를 옮겼다. 활짝 펴진 돛은 바람을 잔뜩 안고 부풀어 있었다. 나도 이제 이집트에 간다. 제비도 질세라 외쳤다. 하지만 아무도 신경 쓰지 않았다. 그날 밤 달이 떠오르자 제비는 왕자에게로 날아갔다. 왕자님, 작별 인사를 하러 왔어요. 왕자가 말했다. 제비야, 작은 제비야, 하루만 더 머물면 안 되겠니? 이젠 겨울이에요. 곧 차가운 눈이 내릴 거라고요. 하지만 이집트에서는 뜨거운 태양이 초록색 야자나무 위를 비추고 있을 거예요. 악어들은 진흙탕에 몸을 담그고 나른한 눈으로 주위를 둘러보고 있고요. 제 친구들은 바알베크의 사원에 새 중대리를 틀 거예요. 주변의 비둘기들이 구구거리며 즐겁게 노래하고 있고요. 왕자님, 저는 떠나야 해요. 하지만 왕자님을 잊지 않을 거예요. 내년에 돌아올 때는 아름다운 보석 2개를 가지고 올게요. 빨간 장미보다도 더 빨간 루비와 파란 바다보다도 더 파란 사파이어 말이에요. 제비야, 착한 제비야, 미안하구나. 하지만 마지막 부탁이니 꼭 들어주렴. 왕자가 말을 이었다. 저 아래 광장에 성냥팔이 소녀가 있단다. 넘어지는 바람에 시궁창에 성냥을 떨어뜨려서 모두 못쓰게 되었어. 소녀의 아버지는 돈을 벌어오지 못하면 소녀를 때린단다. 그래서 소녀가 울고 있어. 이렇게 추운 날 모자도 없이 신발도 양말도 신지 못하고 말이다. 제비야, 내 하나 남은 눈을 저 소녀에게 가져다 주지 않을래? 그럼 그 아버지가 소녀를 때리지 않을 거야. 하지만 전 왕자님의 눈을 뺄 수가 없어요. 그럼 왕자님은 아무것도 보지 못하잖아요. 제비야, 내가 하라는 대로 해줘. 왕자는 부드럽게 말했다. 제비는 울면서 왕자의 눈을 뽑았다. 그러고는 쏜살같이 광장으로 날아내려가 소녀의 손바닥에 재빨리 보석을 떨어뜨렸다. 와, 진짜 예쁜 유리알이다. 소녀가 탄성을 지르고는 웃으면서 집으로 뛰어갔다. 제비가 돌아오자 왕자가 말했다. 자, 이제 날이 밝기 전에 어서 떠나렴. 왕자님, 저는 이제 떠나지 않겠어요. 왕자님은 아무것도 못 보니까 제가 왕자님 곁에 있어 드릴게요. 안 돼, 어서 빨리 떠나. 왕자가 말했다. 하지만 제비는 이렇게 말하며 왕자의 발밑에 웅크리고 앉았다. 아니에요. 전 항상 왕자님 곁에 있을 거예요. 다음 날
제비는 하루 종일 왕자의 어깨 위에 앉아 자기가 보고 들은 낯선 지방에 관해 이야기해 주었다. 나일강 강가에 줄지어 서서 금붕어를 잡는 따오기. 이 세상이 만들어질 때 태어나서 모르는 것이라곤 하나도 없는 사막의 스핑크스. 호박으로 된 염주를 손에 감아쥐고는 낙타 옆을 천천히 걸어가는 상인들의 이야기. 야자나무 속에서 잠자는 커다란 푸른 뱀과 그 뱀이 깨어나면 꿀과자를 먹여주기 위해 대령하고 있는 20명의 승려들 이야기. 크고 널쩍한 나뭇잎을 타고 호수를 가로질러 항해하는 항상 나비들과 전쟁을 하는 난쟁이 부족 이야기 같은 것 말이다. 하지만 왕자는 이야기를 듣고 나서 이렇게 말했다. 제비야, 너는 내게 신기하고 놀라운 이야기를 들려주었지만 무엇보다 놀랄만한 건 인간이 겪는 고통이란다. 제비야, 시내로 날아가 인간의 고통을 보고 와서 내게 들려주렴. 왕자의 말대로 제비는 도시 위를 날며 멋진 집에서 즐겁게 지내는 부자들, 그 문 앞에서 구걸하고 있는 거지들을 보았다. 어둡고 좁은 길에서는 굶주린 아이들의 창백한 얼굴과 초점 없는 눈빛을 보았다. 다리 아래에서는 어린 소년 둘이 추위에 떨며 서로 몸을 끌어안고 있었다. 아, 배가 고파요. 하고 말하는 그 소년들에게 한 순찰 대원이 너희 여기서 자면 안 돼! 하고 통치는 모습. 그래서 두 소년이 다시 길로 쫓겨나 빗속을 이리저리 떠돌아다니는 것을 보았다. 제비는 본 것들을 왕자에게 이야기해 주었다. 이야기를 들은 왕자는 슬퍼하면서 제비에게 말했다. 내 몸은 순금으로 덮여 있어. 이것을 한 장 한 장 벗겨서 가난한 사람들에게 주렴. 제비는 순금을 떼어내어 사람들에게 주었다. 순금을 받은 어린아이들의 뺨은 금세 장밋빛으로 물들었다. 이제 빵을 쌀 수 있어! 아이들은 이렇게 외치면서 웃으며 거리로 뛰어나갔다. 누렇게 뜬 어른들의 얼굴에도 환한 빛이 났다. 하지만 그러는 동안 왕자의 몸은 점점 잿빛이 되어갔다. 눈이 내렸다. 온 도시가 꽁꽁 얼어붙었다. 거리는 수정처럼 밝게 빛났고 집 처마마다 단검 같은 고드름이 주렁주렁 달렸다. 아이들은 털옷과 털모자를 쓰고 거리에 나가 얼음을 치쳤다. 하지만 제비는 왕자 곁을 떠날 수가 없었다. 빵가게 주인이 보지 않는 사이 가게 앞에 떨어진 빵 부스러기를 몰래 쪼아먹고 부지런히 날개를 퍼덕거려 추위를 쫓으려 애썼다. 하지만 제비는 결국 자기가 죽을 거라는 사실을 알았다. 세상을 쪼갤 듯한 무서운 한파가 몰아친 어느 날 제비는 힘겹게 왕자의 어깨 위로 날아올랐다. 안녕히 계세요, 왕자님. 제비는 나지막하게 속삭였다. 작별 인사로 왕자님의 손에 입 맞추게 해주세요. 드디어 이집트로 떠나는구나. 너는 여기 너무 오래 있었어. 잘 가거라. 그리고 내 입술에 입 맞춰다오. 나는 너를 사랑한단다. 아니에요, 왕자님. 저는 이집트로 떠나는 게 아니에요. 저는 죽음의 나라로 가요. 죽는 건 잠자는 거랑 비슷하겠죠? 제비는 왕자의 입술에 입을 맞추고는 왕자의 발밑으로 툭 떨어졌다. 그러자 이상한 일이 일어났다. 왕자의 몸속에서 쩍 하는 소리가 난 것이다. 그것은 나무로 된 심장이 매서운 추위 때문에 꽁꽁 얼었다가 두 조각으로 갈라지는 소리였다. 다음 날 아침 그 도시의 시장이 시의원들과 함께 광장을 걸어오고 있었다. 그 가운데 한 사람이 왕자의 동상을 보고는 소리쳤다. 아니, 행복한 왕자님이 왜 이렇게 된 거야? 칼에 박힌 루비도 없어지고 두 눈의 사파이어도 누가 파내갔네? 겉에 덮인 순금은 하나도 남아있지 않고 이거의 원 거지나 마찬가지잖아. 시장이 말했다. 그러자 시의원들이 맞장구를 쳤다. 거지나 마찬가지죠. 아, 정말 보기 흉하네요.
그리고 발밑에 있는 건 뭔가? 제비가 죽어 있잖아. 도시 미관을 위해 새가 이런 데서 죽어 있으면 안 되지. 당장 이걸 포고령으로 내려야겠어. 지당하신 말씀이십니다. 시의원들은 또 맞장구를 치고 시청에 서기는 시장의 말을 받아 적었다. 왕자의 동상은 기둥에서 끌어내려졌다. 그리고 용광내에 넣어 녹이기 위해 주물 공장으로 넘겨졌다. 왕자는 이제 아름답지 않으므로 아무 쓸모가 없다. 어느 미술대학의 교수는 강단에서 이렇게 자신있게 말했다. 시장과 시의원들은 왕자를 녹인 새로 무엇을 만들지 의논했다. 시장이 자신의 동상을 만들어 왕자가 서 있던 자리에 세워야 한다고 주장하자 다른 시의원들도 저마다 자신들의 동상을 세워야 한다고 우겼다. 시장과 시의원들은 서로 고함을 지르고 다투었다. 거참 이상한 일이네. 한편 주물공장의 감독이 말했다. 이 나무로 된 쪼개진 심장은 아무리 해도 녹지 않네. 안 되겠네. 이건 버려야겠어. 그러고는 쓰레기통에 버렸다. 왕자의 심장은 쓰레기장으로 옮겨져 제비가 버려진 쓰레기와 합쳐졌다. 도시를 내려다보던 하느님이 한 천사에게 일렀다. 저 도시에 가서 가장 소중한 2가지를 가지고 오너라. 천사는 죽은 제비와 왕자의 심장을 가져왔다. 그러자 하느님이 말했다. 아주 잘 가져왔다. 이제부터 이 새는 내 천국의 정원에서 영원히 노래하도록 하고 왕자는 내 황금의 도시에서 나를 찬양토록 할지어다.